오늘은 어디를 가볼까? 숲속을 걸어보는 건 어때? 푸르름이 가득한 신선한 공기가 내 코끝을 자극하는 숲속 말이야 크게 크게 자라나 있는 나무들 사이로 따스한 햇살이 내 눈을 간지럽히고 뭔가 내 몸이 따뜻해지는 그런 느낌이 드는 그런 숲으로 한번 눈을 감아볼까? 눈을 감고 숨을 크게 다섯 번만 쉬어 보자 눈을 감아볼까? 눈을 감아볼까? 눈을 감아볼까? 숨을 들이마시니까 뭔가 정말 신선한 공기가 내 코끝을 자극하는 그렇게 내 머리를 맑게 씻어주는 것 같은 그런 느낌이 들지도 몰라 그렇게 신선한 공기가 내 코를 통해서 머리로 가고 오늘 하루 동안 있었던 안 좋은 기억, 기분 나빴던 일들, 머리 아픈 일들을 다시 내보낼 때 다 가지고 나가지 그래서 숨을 들이마셨다 내쉬면 그럴 때마다 내 머리는 점점 가벼워지고 상쾌해져 다시 한 번만 크게 숨을 쉬어볼까? 아 좋다 지금 맨발로 숲길을 잠깐 걸어보자 포근한 흙들로 길이 만들어져 있네 한 걸음 내딛으니까 부드러운 흙이 내 발을 간지럽혀 뭔가 살짝살짝 지압도 되는 것 같고 뭔가 살짝 폭신하면서도 쿠션감이 있는 그런 흙이네 모래사장을 걷는 듯한 그런 기분 하지만 좀 더 폭신한 좀 더 부드러운 그런 흙이 느껴져 오른쪽을 보니 정말 큰 나무가 있네 딱 봐도 10미터는 되겠다 제일 꼭대기에 있는 나뭇잎부터 천천히 아래로 아래로 고개를 숙여보니까 귀여운 다람쥐 한 마리가 있네 쟤도 이제 봄이 돼서 그런지 먹을 걸 찾으러 나왔나봐 마침 주머니에 산책하면서 먹으려고 가져온 땅콩이 있는데 그걸 한번 줘볼까 오른쪽 바지 주머니에서 땅콩을 꺼내서 다람쥐에게 줬어 다람쥐는 그걸 다섯 손가락으로 잡아채더니 나무 위로 휘르륵 올라가 버렸네 뭐 이따가 맛있게 먹겠지 아 귓가에 나무들 사이로 불어오는 바람소리가 들리는 것 같아 그러면서 새들의 노랫소리가 찬찬하게 울려 퍼지고 있어 좀만 더 걸어가 볼까 한 걸음 한 걸음 걸으면서 숨을 깊게 들이마시고 내쉬고 깊게 들이마시고 내쉬면서 천천히 천천히 한 걸음 한 걸음 앞으로 걸어가는 거야 한 걸음 걸을 때마다 숨을 들이마시고 내쉬고 그러면서 오늘 있었던 나의 걱정 꼴찌거리들 또는 기분 나빴던 일들이 거짓말처럼 사라지는 걸 느껴 마치 마치 처음 이 세상에 왔을 때처럼 사랑이 가득하고 그리고 정말 이 세상이 아름답게 느껴졌던 그때의 느낌이 다시 나에게로 다가오고 있어 그래서 조금은 조금은 어떤 일인지 그동안 몰랐었던 것 같네 깊이 숨을 들이마시고 내쉬고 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 들이마시고 내쉬고 들이마시고 내쉬고 이렇게 더 깊이 들이마시고 더 깊이 들이마시고 더 깊이 들이마시고 더 깊이 들이마시고 내쉬고 한 걸음 한 걸음 걸어보니까 저 멀리 빛이 보인다 벌써 산책이 끝난 건가? 한 걸음 한 걸음 천천히 걸어가 보니까 넓은 초원이 펼쳐져 있네 그 옆에는 이제 잎이 피기 시작한 개나리가 가득해 그래서 정말 푸르른 초원인데 또 정말 노을한 그래서 너무 귀엽고 아름다워서 나도 모르게 미소가 절로 지어지는 그런 곳이네 초원 한가운데에는 또 큰 나무 하나가 있고 그 밑에는 누워있을 수 있는 의자가 있어 한 걸음 한 걸음 개나리 꽃길을 따라서 숨을 깊게 들이마시고 내쉬면서 걸어가니까 좋은 향기도 나고 따스한 햇살이 내 온몸을 비춰주니까 나도 모르게 너가 너무 편안해지는 걸 느껴 마치 온몸이 다 풀려버리는 것 같은 할 수 있다면 이대로 그냥 잠들어버리고 싶은 그런 편안함이 내 온몸에 느껴져 의자에 앉아서 다시 누웠어 조금씩 흔들거리는 이 의자는 나를 너무 기분 좋게 만들어주네 그냥 특별한 걸 하지 않고 그냥 앞뒤로 조금씩 조금씩 흔들 흔들거리고 있는데 이게 왜 이렇게 기분이 좋은지는 나도 모르겠어 그냥 너무 편안하고 뭔가 행복해 즐거워 편안하게 숨을 들이마시고 내쉬면서 앞뒤로 조금씩 흔들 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 거리니까 나도 모르게 점점 잠이 오는 것 같다 마치 깊은 잠을 개운하게 잘 수 있을 것 같은 그런 기분이랄까 정말 그 어느 때보다 기분 좋게 잠들 수 있는 그런 졸리움이 나의 온몸을 감싸고 있어 오늘 하루 중일 앉아 있느라 서 있느라 긴장했던 내 허리는 서서히 누가 마사지를 해주는 것처럼 편안하게 풀리고 내 어깨도 긴장이 풀어지면서 나른해져 내 목 내 목도 누군가가 옆에서 부드럽게 마사지를 해주는 것처럼 힘이 쫙 풀리면서 나를 편안하게 만들어줘 시원한 나무 그늘 아래에서 나뭇잎 사이로 들어오는 따스한 햇볕을 받고 나는 두 눈을 감고 누워있어 그리고 정말로 최근에 들어서 가장 깊은 잠을 잘 수 있을 것 같은 그런 기분이 들면서 굉장히 졸려 나의 호흡에 집중을 할 때마다 나는 점점 더 깊은 잠에 빠질 것 같다 지금 당장일 수도 있고 조금 후일 수도 있겠지 다시 한 번 크게 숨을 들이마시고 내쉬고 내쉬고 들이마시고 내쉬고 들이마시고 내쉴 때마다 점점 편안해지고 더 깊은 잠이 몰려와 눈을 뜨면 눈을 뜨면 눈을 뜨면 내일 아침에 눈을 뜨면 내일 아침에 눈을 뜨면 세상이 너무 행복해 보일 것 같은 그런 기분이 들어 숨을 깊이 들이마시고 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 내쉴 때마다 나는 점점 더 행복해져 숨을 깊이 들이마시고 내쉬고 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 한글자막 by 한효정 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 한글자막 by 한효정